వచ్చేది ఇందుకేనా? కొంతమందికి తినేటప్పుడు ఎక్కిళ్ళొస్తే మరికొంతమందికి ఇతర సమయాల్లో కూడా ఎక్కిళ్ళొస్తూ ఉంటాయి. ఎక్కిళ్ళు ఎందుకు వస్తాయో, ఇవి రావడానికి అసలు కారణం చాలా మందికి తెలిసి ఉండకపోవచ్చు. ఎక్కిళ్ళొస్తే చాలు అబ్బా నన్నెవరో తలుచుకుంటున్నారు అని తెగ ఆనందపడిపోయేవారు చాలా మందే ఉన్నారు. ఎక్కిళ్ళు సాధారణంగా అందరికీ వస్తూ ఉంటాయి. ఇవి వచ్చినప్పుడు అప్పుడప్పుడే అంత తొందరగా తగ్గవు. ఇవి తగ్గడానికి కొంతమంది నీళ్లను బాగా తాగుతుంటారు, మరి కొంతమంది వారిని ఇతర విషయాలు చెప్పి మాన్పించే ప్రయత్నం చేస్తూ ఉండడం మనం చూసిందే. అయితే ఎక్కిళ్ళు ఎవరో తలుచుకుంటేనో మనం అనుకునే ఇతర కారణాల వల్ల రావు. ఇవి రావడానికి అసలు కారణం ఏంటో శాస్త్రవేత్తలు కనుగొన్నారు. ఎక్కిలు రావడానికి అసలు కారణం మనలోని కండరాల అసంకల్పిత చర్యేనట. అవును, మన శరీరంలోని డయాఫ్రేమ్ అకస్మాత్తుగా కుదింపులకు లోనైనప్పుడు ఎక్కిళ్ళొస్తాయి. అకస్మాత్తుగా ఆ ప్రాసెస్ జరిగినప్పుడు మీరు దానిని నియంత్రించలేరు. అందుకే కొంతసేపటి వరకు ఎక్కిళ్ళు అలాగే వస్తూ ఉంటాయి. ఎక్కిళ్ళు రావడానికి మరో కారణం కూడా ఉంది. స్పైసీ ఫుడ్ తీసుకుంటే కూడా ఎక్కిళ్ళు వస్తాయని నిపుణులు భావిస్తున్నారు. చాలా మంది ఒత్తిడికి లోనైనప్పుడు లేదా తరచుగా ఆహారం తీసుకున్నప్పుడు కానీ, ఎక్కువ ఎక్సైటెడ్కు గురైనప్పుడు కానీ ఎక్కిళ్ళొస్తాయి. ఈ ఎక్కిళ్ళు ఎందుకు వచ్చాయని వరి అవ్వకండి. కొంతసేపటి వరకు కంటిన్యూగా వచ్చినా వాటంతట అవే తగ్గిపోతాయి. అయితే కొన్నిసార్లు నిమిషాల తరబడి ఎక్కిళ్ళు వస్తూనే ఉంటాయి. దాంతో వారు తెగ ఇబ్బంది పడిపోతుంటారు. ఇటువంటి సమస్య ఉంటే మాత్రం వైద్యుడిని సంప్రదించడం మంచిదని నిపుణులు చెబుతున్నారు. ఎక్కిళ్లతో ఇబ్బంది పడితే వాటిని ఎలా ఆపాలో తెలియనప్పుడు ఈ చిట్కాలను పాటించండి. ఎక్కిళ్ళు వచ్చినప్పుడల్లా తరచుగా నీళ్లను తాగుతూ ఉండాలి. అంతేకాదు మీ శ్వాసను కొద్ది సమయం పాటు ఆపుతూ ఉంటే కూడా మంచి ఫలితం ఉంటుంది. అలాగే విశాలమైన ప్రశాంతమైన ప్లేస్లో కూర్చొని మోకాళ్లను మీ ఛాతీ దగ్గరకు తీసుకొచ్చి ఒక 2 నిమిషాల పాటు అదే పొజిషన్లో కూర్చోవాలి. అలాగే ఎక్కిళ్ళు ఆగకుండా వస్తుంటే మీ నాలుకను బయటకు పెట్టండి. ఇలా చేస్తే కూడా ఎక్కిళ్ళు తొందరగా ఆగిపోతాయి. అయితే ఎక్కిళ్ళపై ఎక్కువగా కాన్సంట్రేషన్ పెట్టకండి. టీవీ లేదా మొబైల్ ఫోన్లలో ఏదో ఒకటి చూడడంలో మునిగిపోతే కూడా ఎక్కిళ్ళు తొందరగా ఆగిపోతాయని నిపుణులు సూచిస్తున్నారు.